ៅក្នុងព្រហ្មញ្ញសាសនាគឺយើងគោរពទៅលើពហុឯកអតិទេពនិយមក្នុងនាមយើងជាកូនខ្មែរយើងឃើញហើយថាតាំងពីបរមរណកាលមកគឺប្រជាខ្មែរយើងបានសាងអាណាចក្រដ៏ធំនេះគឺមហានគរខ្មែរមហានគរខ្មែរបានរីកចម្រើនធំយ៉ាងសម្បើមដោយសារយើងគោរពយ៉ាងខ្ជាប់ខ្ជួនទៅលើព្រហ្មញ្ញសាសនានិងព្រះពុទ្ធសាសនានៅក្នុងព្រះពុទ្ធសាសនាមានវគ្គជាច្រើនដែលខ្ញុំបានញែកពីអាយុផែនដីពីពុទ្ធប្រវត្តិពីដំណើរដើមតោងគ្រោងឆ្អឹងទាំងអស់របស់ព្រះពុទ្ធសាសនារហូតដល់បកស្រាយពីចក្រវាលពីចំនួនព្រះពុទ្ធពីអាយុផែនដីពីភពឋានតាំងពីនរៈ8ជាន់ទ្វីបអមរគោយានទ្វីបបុព្វេទិវៈទ្វីបអដករគោទ្វីបចម្ពូទ្វីបទេវតា6ជាន់ព្រហ្ម16ជាន់និងអរូបព្រហ្ម4ជាន់ហើយយើងក៏បានបកស្រាយយ៉ាងលម្អិតពីក្បួនវិបស្សនាកម្មដ្ឋានគឺក្បួនសមាធិនៅក្នុងព្រះពុទ្ធសាសនាគឺផ្លូវទម្លាក់រត់ចោលកងទុកធ្វើគំនិតឲ្យទំនេរដែលដាច់ចេញអំពីការកើតរលត់រូបធាតុកលាបៈនិងគណៈចិត្តដូច្នេះបើយើងយល់ឃើញថារបស់ទាំងអស់វាមិនមែនជារបស់ទៀងទៅយើងរត់ចេញទៅតាមច្រកដែលចាប់យកភាពទៀងហើយបរមសុខអស់កោដងវែងគឺមានតែនិព្វានតែប៉ុណ្ណោះចឹងព្រះពុទ្ធជាម្ចាស់ត្រាស់ដឹងសម្រេចគ្រប់យ៉ាងនៅក្រោមដើមស្រីមហាពោធិ៍រៀបព្រះនិព្វានក៏ព្រះអង្គបានសម្ដែងថាទោះបីជាធ្វើបុណ្យអធិកធម៌អស់លុយកាក់ច្រើនប៉ុណ្ណាក៏ដោយក៏មិនរាប់ថាជាការគោរពដល់ប្រពៃដល់ដងឧត្តមទៅដល់ព្រះពុទ្ធធម៌ប្រសងទេចឹងច្រកក្នុង 84,000 ព្រះធម៌ខណ្ឌគឺបង្ហាញកុំឲ្យធ្វើបាបធ្វើបុណ្យនិងសម្អាតចិត្តចុងក្រោយគឺសម្អាតចិត្តតាមច្រកទេគឺព្យាយាមធ្វើគំនិតឲ្យទំនេរព្រះពុទ្ធជាម្ចាស់បាននិពន្ធដោយការថាអ្នកគិតយ៉ាងណាអ្នកនឹងក្លាយទៅជាយ៉ាងណាចឹងបុគ្គលណាគិតអីនឹងទាញឲ្យអនុវត្តបដិបត្តិក៏ទទួលបាននូវផលនោះបើយើងអោបជាប់នៅរូបវេទនាសញ្ញាសង្ខារវិញ្ញាណជាមួយនឹងរបស់ដែលវាមិនទៀងរបស់ណាដែលមិនទៀងរបស់នោះជាទុក្ខទើបយើងទម្លាក់បាននៅរបស់ទាំងនេះដោយយើងមិនគិតថាវាជារបស់អ្នកដទៃឬក៏ជារបស់អញអញក៏មិនមែនជារបស់អញនៅក្នុងនាមធម៌រូបធម៌ទាំងឡាយបើសិនជាយើងដាច់ចេញមកហើយក៏យើងព្យាយាមសង្រួមកាយវិការចិត្តហើយយើងក៏ធ្វើការបដិបត្តិព្យាយាមទៅតាមច្រកសម្អាតចិត្តវិបស្សនាកម្មដ្ឋានដែលធ្វើឲ្យយើងនឹងទៅរកទីបំផុតនៃការរលត់ទុក្ខគឺការដាច់ចេញពីខន្ធ5និព្វានគឺមិនមែនខន្ធ5យើងមិនអាចយកខន្ធ5ចូលនិព្វានបានទេហើយអត្តន័យចំច្រើនលម្អិតនិយាយអំពីព្រះពុទ្ធសាសនាគឺមានរួចមកហើយខ្ញុំចំណាយពេលវេលាហត់នឿយណាស់ថតតាមវិទ្យុក៏ប្រមាណជារាប់ពាន់ម៉ោងតាម YouTube យើងបានថតបានរយៈពេលជិត10ម៉ោងនិយាយលម្អិតពីព្រោះយើងធ្វើវិទ្យុយូរឆ្នាំ3 4 5ឆ្នាំទៅមកធ្វើ YouTube Facebook ប្រហែលជារយៈពេល1ឆ្នាំឯនេះហើយដោយសាររវល់ផងក៏មិនបានថតឥឡូវចេញវគ្គព្រះពុទ្ធសាសនាគឺចូលតាមនេះចូលតាម YouTube យ៉ាងមកនិយាយពាក្យខ្ញុំឈ្មោះស៊ូសេងហួននោះមកដាក់ទៅព្រះពុទ្ធសាសនាឬពុទ្ធប្រវត្តិអីចឹងមកចេញបើចង់ដឹងពីក្បួនសមាធិចូលក្បួនសមាធិនិព្វានចូលនិព្វានទៅតាមនឹងទៅចូល YouTube ទៅមេរៀនមានទាំងអស់ឥឡូវមកដល់ការចែករំលែកនៅពុទ្ធិចំណេះដឹងតកតងនឹងព្រហ្មញ្ញសាសនានៅក្នុងព្រហ្មញ្ញសាសនាគឺមានការគោរពពហុអតិទេពនិយមចឹងក្បួនត្រៃវេទត្រៃលក្ខត្រៃភពត្រៃលោកខ្ញុំបានចំណាយពេលដើរជាច្រើនភ្នំនៅក្នុងប្រទេសកម្ពុជាហើយខ្ញុំសិក្សាពីលោកគ្រូតបោះមនីឫស្សីជាច្រើនអង្គរហូតដល់ទទួលបាននូវពុទ្ធិចំណេះដឹងទាំងកម្ពីក្បួនខ្នាតក៏ដូចជាការសមាធិទម្លុះដើម្បីសម្រេចនៅការរៀនតាមញាណគឺញាណបារមីអញ្ចឹងសម្រាប់បងប្អូនណាដែលគាត់មិនជឿសូមកុំប្រមាថអីពីព្រោះខ្ញុំបានពណ៌ត្រូវហើយខ្ញុំបានសាកល្បងខ្ញុំមានបទពិសោធន៍ទើបខ្ញុំធ្វើការចែកចាយហើយការចែកចាយនេះខ្ញុំមិនមែនជាគ្រូមុនអាគមអមអាមអីទេហើយខ្ញុំក៏មិនជាអ្នករៀនល្បៀនដែរគឺអ្វីៗទាំងអស់កើតឡើងតាមឧបនិស្ស័យការសម្រេចការចេះដឹងទាំងឡាយគឺទៅតាមញាណបារមីបើកបង្ហាញខ្ញុំឃើញការរៀនក៏មានពីររៀនតាមឧបនិស្ស័យញាណបារមីមកច្រកមកច្រកទៀតឃើញអ្នកខ្លះឃើញឱកាសនឹងជាឱកាសរកលុយក៏ទៅរៀនល្បៀនរៀនល្បៀនស្នែរៀនល្បៀនអោមអាមរៀនល្បៀនធ្វើអំពើអីគ្រប់បែបយ៉ាងទាំងអស់ហ្នឹងរៀនល្បៀនសម្រាប់ស្រោចទឹកដោះគ្រោះចាកថាអីទាំងអស់ហ្នឹងនឹងមានអ្នកខ្លះគាត់មិនមានឧបនិស្ស័យទេក៏តែគាត់ចង់ទៅរៀននឹងក៏អាចទៅរៀនបានដែរអញ្ចឹងគាត់ដើររៀនពីគ្រូនេះគ្រូនោះអញ្ចឹងទៅឬក៏គាត់
รียนครูนไอ้ตามระยะไอ้เซ็งเซ็งยังเต้ตามระยะกับปีตามระยะไอ้เซ็งเซ็งยังเต้แต่สำหรับครูนขยมขยมศึกษาโยปีกับรุ่งปีอาไว้ได้เจี๊ยบเลยนั่งเงียบบ่ไปสาวปอเตอร์ปิดหากขยมจังใจลำเละดำใบกับไม้บองปอนก็จำนายลุยก็จำนายกะแต่เป็นครูแต่เราครูจำนายเปลให้ดำใบก็เมียนแปลบารมียังทำทายภาษาคือตีมวยก็เตรียมเรียบเครื่องระดับเครื่องระดับตีอาสนะครุบยางตัวตามอุปนิสัยนี่คือตัวตามอุปนิสัยตัวตามจำเนื้อคือมันเหมือนจะแต่เรียบนู่นตีให้ก็อ่านเรียนหน้าเรียบไปขยมได้สำหรับขยมคือขยมเรียบตัวตามยิ่งบารมีบ้าวังหายแต่เรียบอย่างไม่ตกใจอย่างไม่ไออย่างไม่นั่นคือยืนเรียบตัวตามอุปนิสัยตัวตามยิ่งบารมีพลอยน้องบ้าวังหายในขนมปรุงมันศาสนายังเงยจังแต่จีกบุญที่ยำยังจังถากยำผมเมาเมาจองกรองเงยเมียนมุนวิจิกาสำหรับตัวตีสลับพลมสลับจับมุนวิจิกาสไนส์ไนลุดโดกรองแช่กรองสำรับกรองแต่มุนตัวตีนู้สังตมาตูมุนวิจิกาเซ็งเซ็งเทียดเรียบเมียนมาประตุบยังมาสำหรับหิบจอมไอ้หนุ่มตีอาสนะนั่งก็เตรเปล่าตมพมมาประตุบได้ยังเรียบในตีกันไล่ในซ้อมกัวยังมือตะเลือตื้อตะเลือไอ้จำเต้าหายังเรียบตะตามขายฉน้ำตะตามอุปนิสัยขยมเมียนมุนกิธาได้ประโมรีบจำจองกระบวนเมาดิขยมใหญ่ยังทาประโมปีสตาสักฤทธิ์คลาประโมลูกตามันใหญ่ใส่เมาจิตรานอ่องประโมเมาทอมร้ามวยกับปียังจะเลวขนาดต่างอ่ะเมียนสลับพรมเมียนสลับตักเมียนมุนสไนส์ไนลุดโดมีนตุ้ตีจับยิมกับไล่ต้องเอาหนังตุ้ตีใครชนะตุ้ตีระดับกายตุ้ตีตั้งปีดาราซะตั้งปีจับกบุญปิดเลือปิดทีมีนจราตายังเจมีนไปยาวจีสมบัติกับกบุญสักกับมีนน่ะกบุญสักสังเครียมกบุญสโลปูให้ยังถอยดังฮะสมัยอะไรสมัยวิชีสักคนตายวิชีสักเวโรมันตอนเคยปีทำไมอารุไปนู่นเป็นมันตอนเคยตีจังบาลฮะวิชีสักเต้ได้เธอมาศึกษาตามอย่างมุนอากุ้มมันเม้นมุนอากุ้มมุนวิชีกาเวตมุนปรุงมันศาสนาพระพุทธศาสนาเธอศึกษาปีนี้วิชีสักเต้ตามปัจจัยไว้ไว้ได้เนี่ยวิชีสักเราเคยนั่งขนมปรุงมันศาสนาหรือก็ขนมพระพุทธศาสนาพระพุทธเจ้ามันจ้ะเราเคยอยู่อ่างไว้นะแต่เฮ้ยในขนมฉบับทอมวิชีตรุสไรกรรมพอคือพระองค์มีนยินบารมีจักลุพระองค์มีนจักดาราเรียนสายทรัพย์ปัญญจินยินบอกเป็นในวิสานุสติยินหนึ่งตึกจักเขาปัญญินคืออาจเมื่อทุบบัดออกทางยังมีนรบเมินรบสายกิจธาทอรามองโปเนธเวกากระไดเนธเวกซีกระไดตายแต่ตรีกาอ้อยลุดโดตุ่มหนึ่งได้กี่ลูกคนในใจเติมมีนเนธเกศหลังโจจัดจังตรีกาเตรียมเตี้ยครั้งนั้นคือมุนสไนหนึ่งมุนสไนลุดโดให้สำหรับกาปีอ่ำปูอ่ำปวนอย่างไรคือเตือกามุนกิธาสำหรับกาปีจิตสลบพรมใดสลบจักใดหรือก่อสำหรับจากระทาเยอะตือกาปีพเทียกาปีกับไหลทุกกากาปีกับไหลลุดโดโรซีตีตังออฟฟิศกรมหุ่นหรือก่อโต้ลุดโดไอวันยังบอกสันจีบองปนจำนายเปดาโรครูเบียบบ้าเบื่อเหมือนสรุตีขนองเนียมยืนจีก็ระบดโกนขมายเต้แต่เมียนจุ่มเนือเต้บังเอาจัดเจือกรุบปะเดบัดเต้เรียบที่สการะบูชีกรุบจีเรียงรอไงโดยเฉพาะเพียบซ้ำประกอบกากาปีมนุยงขนมบานปลอกโจขนมปปวนจุ่มนวลขนมเทรนนิ่งดาวตัวตัวกามนมดาวชราอันปฏิเสธนะแต่เต้าหนึ่งก็บุญแต่ไม่ช่วยประกาศตรวจสมบัติประกาศลุยประกาศอะไรนี่ตามเน็ตเวิร์กมาร์เก็ตติ้งก็ได้ตามระยะมหาสถิตทองๆก็ได้วิ่งเชื่อเรื่องมวยได้ปลอกให้มีประโยชน์ให้เวียช่วยปุถิจำเนตดังภายในพลอยพลื้อในพลอยลูกมีการการหลังบางยังมีการกึศถมมีขบวนลิตรดับสิบดับหน่อมปัจจัยกระตือรือร้นสีบิสเนสกันซับยังยุโรปีโฟกัสตรอง ESBI หรือว่าโรเบิร์ตที่กิจสกิหรือก็ยังยุโรปีกันซับสมานมิลเลนเนียมายเซ็ตหรือเดอะมายโปรเจกต์โดยเฉพาะยังมาตัวการมโนมดาเลี้ยงคู่กับมาอัมปีอะไรในมหาสถิตทองทองเมาคลังพลอยลูกพลอยพลื้มวย
มันต้นรบตะคลังเต้เบาสำหรับมันท่าตะศกขมายตู้จังพบโลกรอทั้งไงนี่วิ่งมีนพลอยพลื้อเพลิงเงิดหนึ่งเองจังบ่ายยังพลอยพลื้อก็คลังพลอยเงิดตะคลังคลังแต่ปีนี้เติบยังอาโชเชียงบานหายยมในใจนี่ขยมโกจีเนี่ยจุ่มนุ้ยดาทงวิ่งในขนมปฏิกรรมเชียร์พองได้ก็โดนเชียร์ในขนมทุบอาศีมวยได้ได้ขยมสาขายมเมียนพี่อ้นจะมวยลงจะหายยมบ้านประตูพอตู้จังทุบหายสำหรับอาหารบําปอนขยมโกจีเนี่ยน้อมอาหารบําปอนมาโบกเกอในขนมปฏิกรรมเชียร์ขยมใจใจอ๋อระยะไปจึงดับชั่นน้ำตามเน็ตเวิร์กมาร์เก็ตติ้งแต่ขยมประกาศกรมหุ้นไอเข็มซ้ายลุ้นนี่เวกตรงบุญปรามชั่นน้ำนี่จองปรับท่าโรคซีชายชลองประเทศก็จะได้เด็กไอวันกัดสมดกัดประเทศจิตจันทร์แต่ว่ามาดอกขมายก็จะได้ดาวสาวชีเร็วก็บุญอสดรุกก็ชีดอสดนั่งตั้งวิจิตรสมัยตั้งวิจิตรโบราณตั้งกบุญประลึกอาหารปอนตั้งกบุญประลึกอสดโบราณมันติดประเทศตีให้ในครองศพขมายก็ยังบ้านแต่ตัวสัญญาบัตรจิกรูโบราณจำนวนที่ผมใบในมิจฉาบรรดาชีดสาวชีเร็ววิจิตรโบราณในกระทรวงศึกษาภิบาลเธอการีรถขยมโกจีมันเตยดิจกากำลังประดาวดขยมโกจีจะเห็นอุจังขนงมาชีวิตบอกขยมเนี่ยปีกไม่ได้ในวอดสีใบบานลูกดาวทรงเปล่งขยมเตยเธอการในศกไทยตั้งปีชลองได้เดิมอปัสปอร์ขยมดาวกัดพนมจีตะลงเฮาไอขยมชลองกัดใจได้ไปเจ็บปูปูสลับตั้งไปยุ้ยจีลานนึกน้องแก้มีก็ยังทรบได้ดักใบดักจักระเบียบไม่ทอมาได้เนี่ยได้ทรบชลงได้จนนวลได้ตื้ออดมินพาสปอร์ตดังไงถ้าเวียดดักใบดักจักระไม่อันนู้นอันนั้นไม่ต่างร่วมบ้านทัวร์กาต่างร่วมบ้านตะกายโรงงานบางลุยบางไอ้เอาโน้เวียดมันสู้ตีหายจากทัวร์กาแล้วตีนี่มาติดปรึกมาติดไงมาติดยุบให้แบบทัวร์กายุบยุบไปยุบยุบตัวพลื้อมีมันได้ตีชลงกัดจะไอ้ถอยจังบานจังปราบท่าสายชีวิตนี่ชลงจะไอ้เมาสกขมายโรคซีปากดายปากตะเจี๊ยลูกอ่ะเลี้ยอ่ะไม่ก็ทรบชลองกัดได้วิชาไอ้ท้อยนะบางยี่ไปรถจะบ้าวิ่งเคยสลับห้อยถ่านยาบันวิ่งตังเจียงอดมีกลายจับตีจังบ้าโรคซีไอ้มวยตื่นรถตังปีกระทรวงพฤติกรรมปนดาปนดาน้องบิ๊มบิ๊มกระทรวงปนดาบ้องบิ๊มบิ๊มปนดาคันมีนส้มสุดตังปีใจสังกัดคันไอ้ถ่าไอ้ตั้งรวมตั้งดอกบาลคริสตานอสัตว์ในขนมกระทรวงสุขาบาลดะมีนอสัตว์การไรมีนไอจังอ๋อหายบาลสุดโกตานรวมตั้งนิ่งชลองแดนตามโจรสมดโจรระเบียงเอ๊ะมองปนกรุบโจรตั้งอ๋อหายครูนั้นก็เติมมีสัญญาบัตรจิกรูโบราณเลยแต่เจงดอกกระทรวงสุขาบาลหายซื้อแต่เติมรถได้รถจราจรนะรถตั้งปีปัญญาประตพอลรถตั้งปีสิบสับสายรถกรุบโจรตั้งอ๋อรถหายสกขมายังดังเสียไปส่งไปแต่ยังจีลานก็ยังฮอตหนึ่งรถฉบับได้เต็งลานบานหายในตัวเธอพระเลยใจประตอมาเตียนในเชี่ยในปนพลอยหายเธอบองปนพลอยรอชั่นน้ำเชี่ยปีชั่นน้ำมาดองอยู่เบอร์จุ่มเนาะส่งไปแต่พาสปอร์ตยังก็มีไงไอ้สไปก็ยังเธอรถลางวิ่งเธอใส่ก็ยังเธอรถลางวิ่งบานบักบอมนปรามชั่นน้ำแล้วบานดับชั่นน้ำจังดับขนมอย่าไปดับชั่นน้ำเธอรถลางวิ่งเบอร์จุ่มเนาะจังติ๊กตัวนี้พอดติ๊กฉบับตัวนู้นพอดสโปรพิมติ๊กตัวรถอันนี้ติ๊กตัวรถอันนู้นการเงียบเวรบูชาหรือมันเพื่อแต่มาเรื่องเต้นะการเงียบเวรกรนแต่ยื่นจำนายเปรถฉบับยื่นจำนายเปรเรียบจำไอ้กระซ่ายื่นจำนายเปรเรียบผลิตภัณฑ์เรียบตัวนึงคว้าต้นยื่นกับใจตัวนี้กี้ไอ้กระซ่าเรียบนี่เรียบตังขนมตังกลายเต้ดักจูนตัวนึงเคลียร์วันฉลาดวิ่งมันเรื่องแต่มวยเต้จังบางท่าตะกายขนมมวยมวยชื่อกบาลนะมันสรัวเต้จังบ่าชิมกำมวยมวยมันสรัวเต้เรียบพลอยพลื้อลายเมายังหลุมบ้าได้ดิฉันยังยังทำเวทด้วยสโลกับปืนยังวิ่งอัดตอนจอบเต้ทอมรายยังโรคซีไอกระดอยในห้องสลบขมายโจชัดโรคซีมุกระบอกโดยขณีผลัดตะพอโดยขณีจวนมุกระบอกขณีจังวิ่งการกาประกุบไปเจงการกาประกุบไปเจงเนี่ยคลางเต้เต้ตรงครูเทอมปืนเทอมไอยังเต้โดยขยมตัวส่งใบตาปุ๊บมาได้จำขยมเต้เปื่อยกี่ได้เนี่ยบองเปาโน้ไปเทอมเปื่อยเต้เต้ดกดำลุได้ลุไอโยลุไอเบียจังเต้โกปันตายยังอาจตกตัวบ้านโกเบียมันสำไรนะโกได้เบียจังเต้อาเรื่องครูซาโน้โกวิโดยตะเกยรกอาเรื่องการเยรกซีนี่โกโดยตะเกยรกปีพรุ่งยังรกซีไอมวยเบียตายดำเบียนเนี่ยได้มันสลายยังเต้ติดเส้นเนี่ยเราซีดูขี้อ่ะเรื่องอาเตะจนต้องเป็นเมียนสลันความเท่าตันนี้ตันนู้ตันนี้ตันนู้ก็มันตายเป็นเหมือนพอลปะปอลมาดอกรมหุ่นมวยเต้ตายบ่โรคซีจีเล็กขณะกรมหุ่นโดยขี้มุกระบอกโดยขี้ส่งใบแต่บองปองคลักกอดลุ่กกระอาเจ้าโต๊ะจิตขี้โต๊ะตัวมุกขี้ลุ่ยเทิมเปิลขี้ได้จังอ่ะเรื่องเปิลป้อนเนี่ยเวียมันจะเรื่องอะไรลาที่ไปยู่วอยก็มันตายเลยวิ่งกับกลายคลังอะไรเตะเต้องนั่งปรุงมันศาสนากับกลายคลังได้สายได้สายไม่แบบพุทธศาสนา
ซาเวจำนวนกล่าวคือตะเลียบสการะเฮาหมันเศร้าโยปีทอปปุตติศึกษามันบานลมอัตติบายจีจโรกรองพระพุทธศาสนาเฉลียดโอกาสโรคสีขนงระบบใดทลีกระไดขนงกากับเกงเลยกะปัจจัยเซ็งๆกระไดเพียงกระทากีฉะมวยขนงกาประมูลเกียงเกลือยปีพรัวพระพุทธเจ้ามาจ้าสำราญทอตะดอนในปีนมันเมนติดตามจโรนังเต้บ่นหนึ่งบาปบาปนอมสัตว์ตะกายนรุอ่านรูปใบจวนเนี่ยจวนที่มืดจวนที่ใบในขนมพุทธศาสนารูปมีใบจวนเนี่ยมีอดมีอะไรนะใบดับจวนมาโดยจวนระบายเยอะดิแต่เรียนแต่มือใบดอกใช่ปะอังตีมวยตีปีก็สั่งอ่ะเธอบ่นเนี่ยอ่ะบ่นนั่งอ่ะก็เวียจีบปะใจมวยโดยตุกดอจำลองยังวิจำลองสัตว์ตะกายงบดิขณีจังกะนาเบียงมีการงบการลดเนี่ยคือเวียอดตะดอนเปลี่ยนได้อดตะดอนบรมศักดิ์ที่เวียนในขนมดานตุกตะได้นั่งกระวนตาเวียแต่ศักดิ์มาระยะเปย์คล้ายในขนมแต่ชงันเวทนาเจ้าจังเป็นเนื้อเอาจอบรูปเวทนาสัญญาสังขารวิญญาณตาได้นั่งจังบานท่าบนก็เป็นน้องสัตว์แต่การเตจีมนุนเนยังการเจมนุนนั่งมีบนจิตเตวดาประมวยจวนปรุงดาประมวยจวนอรูปปรุงบนจวนในนั่งใครอ่ะเราไปว่าอ๋ออนาคตเด้ออายุเต้อปีอรูปปรุงมาจิตปรุงมาเจี๋ยเตวดาหรือก็เจี๋ยปีปรุงมาดอมนุหรือก็เตวดามาดอมนุให้จังมาจังสู้ต่อต่อเวรุพอดเต้วิอรุพอดเต้เวรุเวรุขนมเวรุวัดสังสารวัดด่าตาได้นะจังบนหนึ่งบาปเวรคือจิตตุกจำลองสำหรับจำลองสัตว์ตะกายหายกายนั่นคือเวรกายกายหรือลดกายสลับกายสลับเวรุขนมได้ตกอัตรานะจังเวรุจะรอมวยเตี้ยได้คือเตยหนึ่งเปลี่ยนให้เตยหนึ่งเปลี่ยนคืออัดประบาดที่ยืนสักสางเงี้ยเงี้ยอ๋อยังเชียร์ยมโยปีสัตว์ถ่อคือการเทือกุมนัดเอากุมเนตได้จึงปีคันพรำปูคันพรำเยอะรายเยอะโจนี่เปลี่ยนมันจังดำใบโจนี่เปลี่ยนมันตุ่มเละคันพรำเจ้าก่อนแต่โยธาเวียตุ่มเนตุ่มเนในกุมนัดได้มันจวบจมเปียได้เหมือนเมียนกาประกันม้วนได้เลงเมียนสลังเลงเมียนกระอาบิจีนึงจำนองกระนั้นเนื้อกระเล่เนื้ออาบิจีนึงปีนึงวิเตอร์หัวใจได้สายได้สายอาบิจีนึงกระเล่นั้นวิบบังการเอาเมียนกาประกันม้วนห่วงหายแต่มาได้เลยยังมือถ้าท้อบ่ประพุทธประตัวพี่บ่อมเรนเปลี่ยนประพุทธตีบุญในขนมพัตตะกับประพุทธสามนักดำปีป้อนปรามเรหกปีอะไรเนื้อซาปีป้อนบุญหน่อยสามใบเด็ดขบเพียงป้อนชั่นน้ำรบถ้าอ๋อมาซาต้องรอมรุ่งจำดอมมือใครก็ดอดับชั่นน้ำปีดอบลางดอมมาซองไข่เละปีมาซองไข่มาดอมใบเมินบนประพุทธสามเมตรัยจัดเตะประเดสติหวังไงปองจีสันสติบดในตกสติบลูกนะอดมีนเปียสามเมตรัยนานในจับปูทวีปในที่หากขมีนในขนมจำนวนนี่หากประมาณจำนวนมนุษย์จะติดขมีนได้มารุ่งจำเราโตตอนนั้นมนุษย์มีอายุใบเมินชั่นน้ำบนปองมีนวัดต่อมีนในขนมจับปูทวีปน่าเอาจะบ้ากับเอาเชื่อแต่ชื่อตามก็เปลือยมาไปยืมเบี้ยมาจับปูลุ่นยืมหาหนังยมโบเสียบานหลับอดอ่อยแล้วยังปีกเรื่องเพลย์พลื้อเพลย์ขนมเพลย์เงินนี่เองเตะต้องจะมวยหนึ่งปรุงมันศาสนายิ่งเถิดดังถ้าทอตังเนื้อเถิดการมีชีวิตเตาตรงทอเตาตรงชีวิตหายก็เตาการชีวิตในเตาตรงทออะไรเตาคลั่งตั้งปีตั้งเพลย์พลื้อเพลย์เงินเตะต้องปรุงมันศาสนานี่นั่นนี่ยิ่งจ้องนั่นนี่ยิ่งเจนนั่นนี่ยิ่งจ้องอัดกูอัดกบุญตายสำหรับขยงขยงบ้านบ่สายไงมุนหายเตะต้องปะหุอัติเทพนิยมเปรอะวิสุมีตุนตีไอเปรอะเซเวมีตุนตีไอเปรอะแพะคะแนนเปรอะนารีไอต้องอ้อนต้องมีตุนตีอย่างไม่หายจมเนื้อตะเลอเปรอะอัติเทพเซ็งเซ็งที่ต้องมีอาไว้คละนี่มันบ่สายหายตายยังยัยอัมปีมุนวิเชียการในขนมปรุงมังศาสนามุนวิเชียการในขนมปรุงมังศาสนามีนตำบงในยังเถิดศึกษาคือยังเถิดศึกษาอัมปีมุนกิธาใหญ่เต้บรรทบเตียนนะบรรทบปีเรียบตีอาสนะไอ้กรุบกรอนเรียบร้อยอ๋อหายบาสันจะเตียนเราไปวิ่งเตยจำนายมาจวนนะสำหรับเรียบหายเตยจำนายท่าปีกาชราวนะโครงการเรียบบรรทบปีเรียบหายยิ่งเตยจะเรียบเครื่องระดับครูหายจับประดามเรียนปีมุนเกียรติ์าสำหรับเชิญครูหนึ่งรอไปทวายจังหันทวายเครื่องระดับครูไว้เซ็งเซ็งคือยิ่งเตยเมียนมุนเกียรติ์าสำหรับรัตนียิ่งเชิญยิ่งแปลบารมีมนกิธาทวายครูประตอมาเตี้ยยังเรียนปีมนกิธาก่อมนกิธาทวายครูนั่งก็มันติดได้บ่ามีนรกร้อยรอบปอนมนกิธาแต่เมื่ออภันตังตีอ่ะนายอันนั้นอ่ะทว่ายิ่งใจทำมองเตยมนกิธาสำหรับสาวตึกนั่งยิ่งเตยเฮียนมากระยมเตี้ยให้ขยมบานเย่มองมนกิธาเชิญครูนั่งขยมเรียบมาสนมมนกิธาสำหรับสาวตึกมากระยมสลับพลมมากระยมจังมาสะเพยมาสะเพยนั่นคือชมจองสดสดแต่รองบางเย็บสาวตึกสาวตึกสดจังแต่รองมุนกิธาสำหรับดักกระทาดักย้อนดักกระสายย้อนหนึ่งมุนกิธาสำหรับดักเอาแต่เชียหรือก็ปรับปรุงเลือกได้ใส่มาคบาเตี้ยเรียบจอมสะเพยมุนกิธาสไนมาคบาเตี้ยมุนกิธาสไนลุดโดสไนมินปีสไนขนมเล็กขนาดสไนฮะบรอสตรายยึดโยมยึดมัดจอมรวมสลัง
หายนั่งสไนล์ลุดโดแต่ปีนั่งวิสเดียงสเดียงตะคณีได้ก่อนท้ายยืนตึกดังเลี้ยงเลี้ยงคณีติดนะหายนั่งมุ่นกิจท้าสำหรับตุบอำเภอสไนล์นั่งมุ่นกิจท้าบำใบสไนล์เนี่ยเอาไปโจลักษณะช่วยไงท่านน้องจังหามเปล่าทุบบาปกี่จอยไปปนกี่ใบบักคณีจ่าบำใบไอ้นั่งเอาเงินมุ่นกิจท้าบำใบสไนล์ทั้งทีตายกลมเยอะแต่ทุบบาปกี่บำปะจอมสพีเวอกระเวมไอ้ที่บำปะจอมสพีเวอละอ้อมันดูละอ้อนั่งยิงทุบบาปกี่มุนกิธาสำหรับประกราบมุนขมายมุนกิธาสำหรับบุกในอำเภออำเภอต่างหลายเงินอาบกูบากระลองบาสนาเตกระเทียบาชลึงบาหลักหนึ่งหลักอาบทมุบขมายไตหองปรีกบาผมใบยังเต้ยแต่เจมุนกิธาสำหรับประกราบในมุนขมายอดประตูจังไรอย่างนี้กรองแช่กรองสำหรับนังหมอกนายติดมุนวิจิกาตัวตีจับเยี่ยมกะลาเลยอัตตะดังมือเยี่ยมกะลาดังคายชนำปิเลียริปทีไอเซ็งเซ็งยังเมาเปรย์เลียยังอ่อนตั้งปีหลับเบียบสร้างซองเตี้ยตั้งปีหลับเบียบริบจำเปรย์เลียริบจำตกดักโกนใจมีนตั้งปีขบวนทัวเตี้ยขบวนมือใดมือทลีเจงดำนาเมาประมาณเจงจะจูบเพียวเมาประมาณมีนตั้งปีเยี่ยมกะลาส่งไปแต่เราทนำขมายดาวลางพนมลางเปรย์นึงมีนเยี่ยมกะลามีนระดับกามีนอะไรยังมีนต่างมีนเจหรือเบียบมือตาซะดังท่าเมกนี่เพลียงเหมือนเพลียงอย่างแม่อย่างมาหายปฏิจจ์มีนครูอัดครูเอ้ยนึงคืออ่านมือตามตาซะทางบ้านติดสำหรับสักสังเครียมก็มีนมุ่นวิจิกาในขนมสักสังเครียมนังกบุญตาซะสำหรับสักสังเครียมหายนังมาเพี้ยติดคือมุ่นวิจิกาได้เรียนตามยินบารมีจังยังเรียบจังจีกบ้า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 เงยตามกรมยังเมาหายต้องอ้อนังกรอนตะขยมจำนายเปลตะเซตัวได้เงยเขียนเปล่าเปลปะจีกตรงบุญขายจึงจิตปรามขายบุญขายกันละในตอนหายพ่องในมากพลุกติดหามีแน่จุยผู้กลางเงี้ยนี่ไปหอดจังการนายยังเจงมุ่นกิจท่าต้องอ้อนังตื่นยังอายมีกรมครูซายังโกนขมิ้งก็ได้หลังเงี้ยชื่อยังสดจับสับพลมสับพลมพลุนอายยังตื้อยังเย็นยมยังตื้อยังเรียบเครื่องน้ำไว้ครูยังเรียบไอ้ตีอัสนะวายยังไอเรียบไปที่เพื่อตื้อนั่งจับตกได้ยังจีครูโบราณมวยพวกครูโบราณคือมือแต่งจีละขณะเอาซอสโบกจีมวยนั่งมุนวิจิกาทำมุนกุมซอมาจอกนู่มันแม่นั่งมือแต่ซอสเผ็ดเงาเผ็ดสราทำดอกทำไอ้นั่งจีตีจะโบกมุนวิจิกาที่ไปปลุกเด็กยำใหญ่จังจราอันพิโรยได้มันนุชื้อมันแม่นโดยซาแต่โรคแต่มาย่างคือชื้อโดยซาแต่งโรคพองชื้อโดยซาเปิ่มปอนพองยังเถื่อมือตั้งปีหายขยงขยงจังยกเป้ไปเรียแต่เกี้ยนี่ยำจังปริญต่างอ่ะต่างมนกิธาไอ้นังดินาเนี่ยลุดดอยนังเจจากระทาเจจาไอจาสไนจาไอ้นังโยตื้อก่อนไอเรียบเพื่อไอห่างว่าก่อนนังลุดดักบานดาวมันจำบักไปบะเตนาเตปึงนาที่คือก่อนเพื่อหลุดไอหายก็มันงี้ปังกี้ได้มุนกิธามีรบป้อนรบเมินรบไซน์อันนัยอันนั้นอ่ะทอมุนกิธาจังมายังเจชราอันยังทอมาได้อุตตายังมีดับยังไปเตอร์ต่างดับยังมีมาร้อยยังไปเตอร์ต่างร้อยชราอันการนะรอการนั่งเอาแต่สไนด์ดิคเนียแต่ยังมันจะดับมุนกิธาปมบังกายสำคัญอะไรด้วยนะไปพูดอย่ายังดับมุนกิธาปมบังหรือก็สำคัญอันนั้นยังหลอดได้ยังยังเตอร์ดังยังเตอร์ยุ่งเลยคุณยังแต่นั่งจะให้จำเออเวียมันแตกทีที่ยังต้องปรับปีอักรายอนตังมุนเลกยอนเลกิธาหากยมปริยนระเบียบจากระทาดำใบอ้อยบองปอนเจจากระทาหอยเจดักมุนกิธาดักลุนไอ้ประสัตทีประสัตไอ้หอยอายเยอะแต่ปลาปลาดักลุนไอ้บานเจคลุนไอ้อดมีนปีนาเบาบานที่ก็เอาอย่างทั้งแต่เราครูนี่ครูนุบเบาออกลุยออกไอ้ให้น้ำมือไปขาดเปลือยจังต้มเอาปะบะเจคลุนไอ้ยังปะดับบัดลุนไอ้น้ำมือยังจำรานุบารมีนังอันในซองบางยังยังรีบตีสการะไอ้ขบใบยังยังกระรูปยังเจกรุบกรุบขี้เต๋อก็ศาสนาพรหมังศาสนาหนึ่งพระพุทธศาสนาก็บานรุ่งเรืองตามนั่งได้อดสำคัญเตวัดดีวัดจราอันมันประกอบกับพระพุทธศาสนาฤทธิ์จำราอันที่ปีพรัววัดจราอันอาจบรรดามาปีจังเทือสกิริยวัดหายตระการลิบสการะเนนาก็ได้จังเทือสระกลางโดยแต่สลบขมายืนยังบนในคลองไข่มุ้ยจังเทือจะใบไข่ยังคือใบนั่งจังเจดักลุนไอ้ปะดับบัดดักลุนไอ้ก็รูปปะดับบัดในพระเจ้าดักลุนไอ้หายอาจดอกไส้ดักลุนไอ้แต่ตามกรมในมุนกิธาบายยังดังแต่ยังเติมเพิ่มปวนกี่ห้อยจากท่าด่าโจตักยตักสวยเติมให้เรียบจอมเครื่องน้ำไว้ครูเครื่องดับครูบานตรำเติมปองลุกช่วยนะโกนใจนะกรุบโกนใจนะมันพลิกปองโกนใจนะได้ปะเดบัดช
จอกจวนจมุ่ยนึงปองปองกรุบนะหายกาใจรุมเล็กจมแน่ดังแต่ต้องจมุ่ยหนึ่งในปุถิภายในศาสนาขยมทื่อได้ขมิ้นกาและเลียมไปต่างอ๋อผู้ขยมปังฮานคือปังเรียนแต่มาลองขบวนธนามก็ปังเรียนขบวนมุ่นวิจิกาก็ปังเรียนโกนขมาไอ้เบอร์สันจึงปังเรียนแต่ตามยูทูบปีขยมนั่งเจรอประตูให้ผู้ขมิ้นแหละตีเอาออกไปปูครูคลังบ่าวสันในไอ้ปังเรียนไอ้สันนั่งคลังจึงครูเหมือนแมนครูคลังปังเรียนสันแหละจำได้ทีขยมมันเจปเรียนแหละกับนุ้ยที่มุ้ยที่ขยมขมิ้นเปย์ไปเลี้ยดิขยมสอดนะเปย์ไปเลี้ยสำหรับจีบบอกขยมเด็กชายขยมอัดมิ้นเปย์ไปเลี้ยเลี้ยดิบอกขยมในใจไอ้ขยมเธอไอ้ขยมปรับอ๋อกรอนแต่เนี่ยได้เยอะตัวเรียนนั่งเรียนเยอะหรือเหมือนเยอะหรือก็อย่างน่าอย่างไรแต่มาสู้ตามเลยนี่หรือก็มาจูบขยมตัวเต็มขยมปังหาปังหาอย่างที่อาจจะเธอเต็มนั่นไงมันแมนขยมครูโบราณขยมเอาหมกระโบนั่งแมนขยมศึกษามนต์วิชาการบานมาขยมเอาต้องอ่านนั่งตกไอ้กองใจบอกขยมขยมเละขบวนเละจำแนกใส่ตีปีพรัวขยมจ้องเลือดตาดางต้องอ่านตัวใบเจี๊ยขนมมาชั่นน้ำครูโบราณเจ็ดเพื่อนำขมายน้ำมาชั่นน้ำรบมือเนี่ยล้างมาเตี้ยโกมันปัญหาได้พวกเจ๊กันเลยจ้าสังคมยังก็รีจำราจะตามนั่งมนุษย์ชื่อโกไปเจอทอยจอกกากัดปะทอยนวมลุยตะเกียบประเทศน้องตื้อเจ้าลุยตะเกียบประเทศหรือก็เอาไอ้อากรมหุ่นมาจำนวนต่างขนมสกต่างกลายสกไปกาบลุยสลายจัดจัดเคยแต่ไปคาดเบิ้งเยียบหามปอนลุยอัดคลายที่ตะเกียบประเทศวิทมาคลายในสกขมายหากย่อมเจียนเนี่ยได้เจนมุกไว้กับติ๊กตำไล่เราแต่พอหามปอนมุนกี้ก็เคยแต่กรมหุ่นจิจราอันก็ยังลุ่ยจอกคลายได้ให้กรมหุ่นคลางเลยเห็นลุ่ยคลายเลยมีโปรยขยมใบกับติดเจ้ามาเอิงทำลายนี่บำใบจะนั่งไปชี้ชนตายกับขมิ้นตอนมีเป็นน้ำดันอ่ะในจัดกับนั่งได้เห็นฟรีได้ขยมได้จังไปอัดมิ้นตีบาร์ไปฟรีก็ไปฟรีประกอบระบายนี่สำหรับขยมขยมฟรีอัดละคันอุทักขยมเอาใบกับป้องเสียปีลิตกับจอบเงาอักขยมเอามีละคันเนี่ยเอาใช่มั้งนี่ไอ้ติ้งก็เอามันติ้งก็เอาเลยเอาเป็นไอ้ติ้งไทม์เอาที่ตอนนั้นฟรีเซ็งเด็ดมันติ้งบันฟรีดิอ่ะฟรีนวมมุกให้อ่ะติ้งนุ่งฟรีไทม์มาตองเด็ดนี่ไปอ้อยห้ามปอนนี่เบียประหารประหารละคนนี้ดิตายบ่อสดบ่อร้านเบียคนอภิบิขอกนี่เนี่ยตรองทางเนี่ยน่าเห็นเปล่าว่าเท่าที่ดำมันริทำหายเจ็บซ้ำได้มันปุ๋ยเปล่ามันปักปอสกับเพียบมันปักปอเราจังหวะแบบโดนหายอาชีพอ้อยทนำนั่งปากกายบ้านเตยจำนายลุยเต็กดำใบยิ่งเราว่าเท่าที่ดำรอรอนั่งระบายระบายเรือพบลูกยอมมาเถื่อแม่นแต่สมศักดิ์ขมายดิยังยังปลดจริงปีสมัยอ่ะเอาสดบรานขมายสดเอาสดบรานที่พบลูกนั่งเอาสดบรานขมายจันเนี่ยยังเรียบจริงจังบ้องมีในตาตั้งขมายตั้งโบรติหายนั่งเอาสดบรานขมายสดสำหรับนี่คือขมายสดมาดอกดับปีดลาติงมวยไทม์ปีบานดาตะใบจังคือเติมมาดอกในซาตะบูนดลาทีหายติงจราหดดอกมาดอกซาตะมาดลาจริงมีในทลายปนังมองโอนกรรมกอสำนองโตดุบรถทุกกองใบกรรมกอรุงใจปราบานกรุบขี้ชื่อจังชื่อใจปราบานกรุบขี้ดับใบท้ายต้มสกปรกตามใบทอมจีดหายทิพซ้อมตบมันติดเปียห้าสมุกจีบกหนึ่งพลายเชื่อมากับลูกเทียดก่อนพลายเชื่อโจห้าสมุกบัดจังปนิจมาเวียเทียดโจจับดำยมบ้าบังห้างยมปีมุนกิธาต่างมุนกิธาสอยตักมุนกิธาจางกิธามุนกิธาสไนสไนลุ่ดมุนกิธาประกราบมุนขมายมุนกิธาตัวเตี้ยใหญ่หรือวิบูนตัวเตี้ยขยมหนึ่งบังห้างยังอ๋อแต่เปล่าเปลี่ยนขยมกึศนะพะฮะจีตรงอัดมีนกราวมาพายเมาให้ทอต่างอ๋อนั่งหาดำใบบังเรียนนะบองป้อนเจ็ดพูดดักลุนไอเจ็ดจ่าดักลุนไอนี่ก็รอนแต่จองไอ้บองปอนเอายุ่งฮะศาสนาประพุทธอย่างไม่ศาสนาพรหมมันอย่างไม่ห้อยกาจับดามกรุบนั่งถือเย็บจอมไอ้ปีเดียร์เย็บจอมห้อยถือเรียนในมีนสะเพยมีนไอ้เมาเทียมกอดเตอร์วินโอหนึ่งเจงประตอประตอประเทียนห้อยจับดามกอดเตอร์สไนด์ดับมาคบาเตอร์สไนด์ลุดโดดับมาคบาเตอร์มุนกิธาสมัยสลอลมสลอจักนั่งดับมาคบาคบาเซ็งเซ็งเดียมามุนกิธาสมัยดะดิจาคธาห้อยยังถือการดะมีนมุนกิธาสมัยดะเอาเมียนปลงเป็นยินลางเอาปากกายสะสิทธิ์จังเมียนมุนกิธาสมัยดักติดจะประดามทวายยังเมียนมุนกิธาเมียนกิธาสมัยอารัตนียื่นบารมีมาช่วยยืนจังเมียนจานกรมนะแต่มันอายรอบอ้อที่เมียนกรงเชฟกรงสมรสเมียนสมกังเมียนไอเมียนสโลปอลเมียนไอเมียนจานนะมุนกิธาสักสังเครียมเมียนดาราสาฮาราสาเมียนจานบาร์ก็จะทอดมันตะจึงมาพายเมาให้สู้แต่ฮอตได้ฮอตนะให้สู้ตาหมอกเจ๊ะจำเนี่ยดังต้องอ้อนฮอตได้ฮอตนะให้สู้พอลจ้องเอาบ่งบ่งเจ๊ะนั่งไงแต่ปนังบ่งบ่งเจ๊ะบ่งบ่งเพื่อครูนายบ้านเติบสาติงกระทาเนี่ยยอมมาจ้าแต่ครูนายนี่เรียบปิดที่แต่ครูนายอัดจำนายเป้รถแต่เราครูอัดจำนายเป้รถยกเลยดาวกี้เจ๊ะกรุบขี้กากรุบแต่ครูนายทั่วครูนายมีนบาร์ไม่มีนอันซองกาสำรับเชียนลาวนื้อปัญญาเย็นกูร้านอันซองทันทีปปุตระดังในกรงดามปูทีมันเม้นตะเถื่อบนอาโชกอาชามันเม้นจำนายเปย์ตะปีตะปีทีคื
ปองในครองปรีตาองไอสมาธิวิปัสสนากรรมฐานจียิมเอากำหนดนึงตุ่มนิดได้อะไรออกรุบเรื่องราวต่างๆเราโฮดดอกตรัสดังตะเกียบปุ่นจระตรัสดังติดตามเตระยะวิปัสสนากรรมฐานครองปมใบมันบุญป้อนปะท้อมขั้นดามิ้นเปรมวินัยประโซดปราบปะท้อมสรบเมาคือกมอยถือบ่นกมอยถือบาปกมอยถือบาปเพื่อบ่นปะท้อมติดมันระเบิดต่างบ่นต่างบาปเตดามมันจระเต้คือสมาจิตสมาจิตคือชลองตามระยะวิปัสสนากรรมฐานเราโฮดดอกเนยนายคลิกเอาเรื่องราวครบอย่างเราหดมาดอถวยกำหนดตรงนี้ปีพรัวอัดกำบังคือพระองค์จังรกปีวิธีรวมลดตุกจังพอดปีกองตุกจังปีที่พอดปีกองตุกกาการลดในเนื้อมาทอรูปทอต่างหลายฉลองตามการศึกษาตามปัสนากรรมฐานนั้นก็เราหดดอลช่วยยุลตราดังในบทเป็นในวิสามเสียงยินติดจะเข้าวิญญาณจะตราเรศัยเราหดดอลตราดังในสับหยิบยินอ๋อนี่ได้ไว้บางห้างปีพรัวรวมลดตุกมาดอสัตว์โลก